좋아요. 그럼 모셔보겠습니다. 정동원 군입니다. 여러분 큰 박수 부탁드립니다. 나는 똑똑해 뭘 말하는 거야 언제나 널 맞아보게 해줄 마법 같은 노래 내가 불러줄게 오래오래 단순하고 싶어 너를 향해 온 거야 긴 시간을 나와 함께 나눌 수 있는 게 모래알보다 많을 거야 비밀스러운 별처럼 너의 가슴 속에 내가 빛나도 너무 놀라지 마 보여줄게 우리들만의 네버랜드 나는 fit 월월 날아다닐 거야 비가 와도 꿈은 젖지 않아 파란 하늘 저 끝까지 너의 마음을 월월 날아다닐 거야 언제나 널 완전히 해줄 마법 같은 노래 내가 불러줄게 누구라도 힘들 때 있잖아 아플 때 있잖아 그때 나를 불러 눈물 대어 내 안의 슬픔을 조금은 내가 꺼내줄게 따스한 햇살처럼 너의 가슴 속에 내가 빛나도 너무 놀라지 마 보여줄게 우리들만의 네버랜드 다 같이 비가 와도 꿈은 젖지 않아 파란 하늘 저 끝까지 너의 마음을 월월 날아다닐 거야 언제나 널 완전히 해줄 마법 같은 노래 내가 불러줄게 내가 함께 할게 감사합니다. 네, 여러분 인사 먼저 올리도록 하겠습니다. 여러분 만나서 정말 반갑습니다. 가수 정동원입니다. 반갑습니다. 네, 오늘 청송에 이렇게 또 제가 찾아오게 됐는데요. 정말 많은 국민 여러분과 그리고 또 찬스 여러분도 많이 오셨고 그리고 정말 제가 사랑하는 분들입니다. 우주청동원 너무 많이 와주셔서 정말 진심으로 다시 한번 감사드립니다. 네, 여러분 날씨가 좀 추워졌죠? 네, 지금 딱 이 시기에 이제 감기가 되게 많이 걸리는 시기니까 여러분 따뜻하게 옷 입고 따뜻한 것도 많이 드시고요. 그리고 오늘 많은 가수분들 무대도 하셨고 또 저 다음에 찬원이 형도 있고 저도 무대를 하고 하는데 몸도 많이 흔드시면서 춤추시면서 박수도 많이 쳐주셔야 그래야 여러분 감기도 안 걸리고 몸에 열이 올라오거든요. 다음 곡부터도 여러분이 박수 그리고
또 소리도 많이 질러주시고 해주시면 감사하겠습니다. 아시겠죠? 네, 감사합니다. 다음 곡을 소개하기 전에 물 한 모금만 마시고 진행을 하도록 하겠습니다. 시작. 알아요. 감사합니다. 네. 잘생겼다 정동원. 요거 이제 제가 물 마실 때마다 우리 국민 여러분 그리고 관객분들 같이 해주시면 너무너무 감사할 것 같습니다. 다음 곡 만약에라는 노래 들려드리도록 하겠습니다. 당신이 그 누구와 사랑에 빠지면 그 사람을 위해서 무엇 할 수 있나. 박수! 그 누구와 사랑에 빠지면 그 사람을 위해서 무엇 할 수 있나. 텅 빈 세상 살아가는 이유가 만약에 너라면 어떡하겠니. 사는 동안 한 번의 사랑이 만약에 너라면 허락하겠니. 얼마나 더 많이 외로워해야 널 끌어안고서 울어볼까. 이제는 더 이상 지칠 몸조차 비워둘 맘조차 없는데 또 다른 이유로 널 못 본다면 나 살아가는 의미도 없지. 만약에 널 위해 나 죽을 수 있다면 날 받아주겠니. 텅 빈 세상 살아가는 이유가 만약에 너라면 어떡하겠니. 사는 동안 단 한 번의 사랑이 만약에 너라면 허락하겠니. 얼마나 더 많이 외로워해야 널 끌어안고서 울어볼까. 이제는 더 이상 지칠 몸조차 비워둘 맘조차 없는데 또 다른 이유로 널 못 본다면 나 살아가는 의미도 없지. 만약에 널 위해 나 죽을 수 있다면 날 받아주겠니. 만약에 널 위해 나 죽을 수 있다면 날 받아주겠니. 만약에 당신이 그 누구와 사랑에 빠지면 그 사람을 위해서 다 해줄 수 있나.
감사합니다. 감사합니다. 네, 방금 들려드린 곡은요, 얼마 전 제 앨범에 수록되어 있는 곡입니다. 만약에라는 노래였는데요. 앞으로도 정동원의 만약에 많이 많이 사랑해주시고 들어주실 거죠? 감사합니다. 자, 그러면 이제 여러분 좀 박수 치면서 열이 조금 올라오셨나요? 아직 근데 가만히 앉아서 이렇게 하시는 분들이 많았어요. 그래서 이 정도 하면서 해야 몸에 이제 열이 올라오거든요. 자, 다음 곡부터는 여러분이 이제 조금 더 몸을 흔드시면서 같이 즐겨주시면 좋은 그런 곡입니다. 궁금하시죠? 잘생겼다 정동원을 외쳐주시면 알려드리겠습니다. 시작! 이제 알려드릴게요. 네. 다음 곡은요. 이 곡도 제 얼마 전 앨범에 수록되어 있는 곡입니다. 때라는 노래 들려드리도록 하겠습니다. 박수! 낮춰야 할 때는 낮춰야 하고 물러나야 할 때는 물러나야지. 오르면 끝이 있듯이 내려올 때도 끝이 있다네. 막막한 하루하루 힘들다면 하늘 한보고 힘껏 소리쳐 기운 누구에게 다가오는 거 내게도 그럴 때가 올 거야. 기왕이면 웃고 살면 행복해지고 기왕이면 웃고 살면 즐거워지고 영원히 힘들 것만 같았던 지난 일로 돌아보면 추억되겠지. 지나간다 지나간다 지금 이 순간 때가 되면 돌아보면 웃는 날 온다. 오늘도 힘차게 어깨를 펴고 가족사진 보며 힘을 내야지. 다 같이 하루 힘들다면 하늘 한번 보고 힘껏 소리쳐 기운 누구에게 다가오는 거 내게도 그럴 때가 올 거야. 이왕이면 웃고 살면 행복해지고 기왕이면 웃고 살면 즐거워지고 영원히 힘들 것만 같았던 지난 일들로 돌아보면 추억되겠지. 지나간다 지나간다 지금 이 순간 때가 되면 돌아보면 웃는 날 온다. 오늘도 힘차게 어깨를 펴고 가족사진 보며 힘을 내야지. 지나간다 지나간다 지금 이 순간
보며 힘을 내야지. 감사합니다. 감사합니다. 와, 날씨가 정말 춥긴 춥네요. 콧물이 나요. 여러분, 감기 걸리면 안 되니까 옷 따뜻하게 입고 다니셔야 됩니다. 오늘 집에 가서 따뜻한 물로 목욕을 해야 되겠네요. 와. 자, 물 한 모금만 더 마시고 가겠습니다. 시작! 알아요! 아유. 네. 그리고 또 청송에 이렇게 왔으니까 또 여러분이 이제 오늘 추운 곳에 있었으니까 집에 가서 뭔가 몸살기가 날 것 같다, 감기 기운이 올라올 것 같다 할 때는 청송 사과를 하나 사서 가시면 그 사과를 먹으면 또 감기가 빨리 낫거든요. 네, 과일을 먹었을 때 빨리 낫기 때문에 저도 집에 갈 때 하나 가져가서 오늘 먹고 잘까 합니다. 네. 다음 곡부터는 이제 진짜 댄스곡이 준비가 돼 있는데요. 다음 곡 제 노래 중에 진짜 사나이라는 댄스곡이 있는데요. 요거 할 때 이제 정말 중요한 춤이 있습니다. 자, 처음에 타 이렇게 골반 춤이 나오거든요. 요거를 할 때 여러분이 크게 함성을 질러주시면 되는 겁니다. 간단하죠? 연습해 볼게요. 타! 자, 지금 우리 우주총동원 완벽했거든요. 찬스도 같이 부탁드립니다. 타! 좋습니다. 자, 그러면 다음 곡 신나는 댄스곡이니까요. 여러분 소리도 많이 질러주시고 몸도 많이 흔들어 주십시오. 다음 곡 진짜 사나이 들려드리겠습니다. 준비하시고 타! 나처럼 잘생긴 남자 만나요. 커피 한잔 할까요? 잠깐 여기 와봐. 페니스는 매일 주인공이죠. 로맨스 일품 메라이드 사계절이 꼭 향기나지. 좀 더 가까이 와볼래요. 마법 선물게요. 나는야 사나이 바로 나야. 하늘도 저 별도 다 내거. 당신께 줄게 모두 다 줄게. 난 진짜 사나이. 옷도 완벽하게 잘 입는 나야. 고급진 남자 맞죠. 자꾸 딴 데 보면 나 화나요. 당신은 내 여자니까. 말솜씨 일품 센스 일등 연애서 본 분명일 거야. 알잖아 세상 남자 우와 하나만 한 놈이나. 나는 사나이 바로 나야. 하늘도 저 별도 다 내거. 당신께 줄게 모두 다 줄게. 난 진짜 사나이. 딱 봐도 인기한 남이잖아. 한식 없을 기회잖아. 빨리 날 잡을 생각하.
약속합니다. 동의합니까? 날 믿고 따라와. 난 진짜 사나이. 터치 소리 질러. 감사합니다. 감사합니다. 역시 또 여러분이 박수랑 또 함성이랑 너무 잘 질러주셔서 진짜 사나이 정말 재미있게 잘 즐길 수 있었습니다. 다음 순서 궁금하시죠? 외쳐주시면 알려드릴게요. 시작! 근데 제가 이 말을 계속 잘생겼다 정동원을 들으니까 여러분에게 해드리고 싶은 말이 있습니다. 여러분 정말 아름다우신 것 같습니다. 네, 오늘 아름다우신 분들 또 사과 축제라 그런가 또 사과를 다 많이 드셨나봐요. 백설공주처럼요. 네. 정말 우리 우주총동원 여러분 정말 너무 아름다우시고요. 잘생겼다 정동원 저도 이렇게 했으니까 더 많이 해주셔야 됩니다. 네, 감사합니다. 자, 그러면 다음 순서가 벌써 마지막 순서인데요. 마지막 순서인데 여러분들이 아쉬워하실까봐 아쉬움 없는 무대를 준비를 했습니다. 다음 곡 오빠 메들리가 준비가 되어 있는데요. 네, 요 오빠 메들리를 할 때 이제 여러분이 시작을 하려면 여러분이 사인을 주셔야 돼요. 제가 하나 둘 셋 했을 때 우리 우주총동원이 먼저 시범을 보여주실 거거든요. 여러분 듣고 따라해 주시면 됩니다. 하나 둘 셋. 이렇게 해주시면 음악이 나올 거예요. 꼭 나이가 나보다 많다고 형 오빠가 아니잖아요. 그죠? 그 오빠라고 부를 수 있는 거니까요. 여러분 이해를 해주시고 한 번만 크게 외쳐주시기 바랍니다. 하나 둘 셋 했을 때 오빠라고 한 목소리를 다 같이 크게 외쳐주시면 마지막 음악이 나올 겁니다. 자, 그러면 시작 멘트 하기 전에 이제 저는 인사를 먼저 드리도록 하겠습니다. 오늘 국민 여러분 만나서 정말 너무 반가웠고요. 우리 찬스 우주총동원 추운 날씨인데 감기 안 걸리게 조심하시면 좋겠습니다. 지금까지 가수 정동원이었습니다. 감사합니다. 자, 여러분이 사인을 주시는 겁니다. 하나, 둘, 셋! 다 같이 소리 질러! 오빠 한번 믿어봐. 너만 바라보리라. 평생토록 내가 안아줄게. 네 마음 외로울 때 아파서 눈물 날 때 언제나 기대. 넓은 가슴 줄게. 한 번은 사랑해도 천 번은 사랑해도 너를 택하고 너를 위해 살리. 오빠 말만 믿어라. 손만 잡아도 좋아. 속보이는 말이 아냐. 오빠 한번 믿어봐. 너만 바라보리라. 평생토록 내가 안아줄게. 오빠, 이 오빠는 세상을 다 줘도 우성과 바꾸지야.
너만 원한다. 너 때문에 웃는다. 너지는 않고 없다. 오빠 한번 믿어봐. 너만 바라보리라. 평생토록 내가 안아줄게. 남자답게 내 말 책임질게. 자, 다같이 박수! 날개가 날박수, 날개가 날박수, 날개가 날박 지금 당장 날 봐요. 날개가 날박수, 날개가 날박수, 날개가 날박 날 봐요. 여보 당신 애기 뭐라 불러드릴까? 내 님은 지금 무얼 알고 있을까? 밥은 먹었다, 잠은 잘 잤다. 하루 온종일 우리 궁금 생각뿐. 가슴이 콩닥콩닥콩닥. 사랑을 속닥속닥 속닥. 자기야 날 봐, 어딜 봐 날 봐. 내 정열을 그대에게 다 바치리. 날개가 날박이수, 날개가 날박이수, 날개가 날박 지금 당장 날 봐요. 날개가 날박이수, 날개가 날박이수, 날개가 날박 날 봐요. 다같이 날개가 날박이수, 날개가 날박이수, 날개가 날박 지금 당장 날 봐요. 날개가 날박이수, 날개가 날박이수, 날개가 날박 날 봐요. 자, 다같이 마지막 곡입니다. 소리 질러! 옆집 오빠랍니다. 몸매도 스타일 사랑이. 안고 보면 또 깊고 자상한 남자랍니다. 심심하다면 와요, 집에 놀러와요. 빵빵 껴줄게요. 답답할 때면 와요, 사이다가 되어 막힌 가슴 뚫어줄게. 오, 날 보러 와요, 보고 싶을 땐. 오, 날 보러 와요. 오빠가 생각날 땐 언제든 옆집 오빠랍니다. 몸매도 스타일도 짱이. 알고 보면 또 깊고 자상한 남자랍니다. 뭐든 안 되면 와요, 오빠 손은 금손 뚝딱 해결해줄게. 힘이 들 때면 와요, 아무 때나 좋아. 내가 토닥토닥할게. 오, 날 보러 와요, 보고 싶을 땐. 오, 날 보러 와요. 봉원이가 생각날 땐 언제든 옆집 오빠랍니다. 몸매도 스타일 사랑이. 안고 보면 또 깊고 자상한 남자랍니다. 좋은 오빠랍니다. 멋있고 매너 좋은 남자. 센스 하나 끝내주는 옆집 오빠랍니다. 다 주고 싶어, 전부 주고 싶어. 당신은 내 마음. 나에게 와요, 지금 당장 와요. 내가 아껴줄게요. 소리 질러! 멋진 오빠랍니다. 끝까지 변치 않은 남자. 한 여자만 사랑하는 당신의 남자랍니다. 옆집 동원이랍니다.
감사합니다, 여러분. 감기 조심하세요. 네, 우리 정동원 군께 다시 한번 큰 박수 부탁드리겠습니다. 네, 고맙습니다.